좋아요 like me 언제 알 찾았나 내 사랑을 다하리라 난 속죄할 것이라 기도하시나 여기에는 알차단 과거의 악을 죽을 것이다 반려는 부활하자 숫자 목노 지난라 과거의 악을 지우라 싹 다시 살라 안찾았나 하늘이 숫자 목노 안찾았나 지난라 천번의 반숙절 숫자 목노 숫자 목노 숫자 목노 숫자 목노 숫자 목노 숫자 목요 음 today 감사합니다.